আমার ভাই অকল, আমি কারে কইতাম, কারে বুঝাইতাম, কারে কইতাম, কারে বুঝাইতাম? মিডিয়ার যুগেদি একজনে একেবারে বুঝা যার ছিড়িলিতরা। কুনু জাত চিন্তা চর্চা নাই, দিন যার খানো। একজনে বাড়ি সমারি লাইছো নি? বেটায় কইছিল, "আমি কারো হলে তোর কেনে জ্বলে রে বন্ধু, তোর কেনে জ্বলে?" আমারে যুদি বাংলার মানষে লইয়া আলো আলো করইন, তুলো তুলো করইন, মায়া কররা, বইরা, পয়সা দিরা, তে আমি সারারে কইয়ার না, যেরায় কমেন্ট তোমার মনে আমি কমেন্ট করা জানি না নি, অউ যেরায় কমেন্টর জরিয়ায় আমারে বাদ ভাষা কররায়, আলহামদুলিল্লাহ, আইজও কইয়ার, আমার আল্লায় এর লাগি শের পড়িছি ভারতী ভাষায়, "कुफ्र की घटाओं से इस्लाम-ए-नबी बढ़ता रहे।" আবু জাহিলে যত বেশি বিরোধিতা করছে, নবীজিরে আটকাইতে পারছিল নি না নবীজি আগ বাড়ছইন? ইসলাম আটকাইছিল নি? বাড়িছইন না নি? এখন তার হাশর কিতা অইছে আবু জাহিলর, আমি থুড়া কই, কইতাম নি? হালার খবিস মরার বাদে বাদশায় তার লাশ অগু দিয়া পেশাব পায়খানা বানাইয়া থইছে। মাত বুঝাইতাম পারছি নি? কমেন্টো যেরায় আল্লার দেওয়া আঙ্গুল দিয়া আলী আহমদর বিরুদ্ধে যেতা মনে কয় অতা লেখরায়, আমি তো নাচ গান করিয়ার না, আল্লাহ আল্লাহ রসুলর কথা কইয়ার, বাংলা তোলা নায় নি? কমেন্টো যেতা বাদ ভাষা আমার মা বাপ তুলিয়া লেখরায়, আমি পয়লা ইনুর হাজার থাকি মানুষ বেশি সারারে লইয়া আল্লার গেছে এক পথিক মুসাফিরে বিচার দিলাম, আল্লাহ অউ আতখানর মধ্যে ঠাটা ফালাইও, কও আমিন। আল্লাহ, আমি যুদি তুমার পাগল অই, আর যুদি তুমার আশিক অই, অত বেমারি মানুষ আমার মা বাবার দোয়া, মুর্শিদ অকলর দোয়া, আর মক্কা মদিনাত বছরো গিয়া বার বার মদিনার জমিনো রিয়াজুল জান্নাত কভার লাগাইয়া, অউ অতা সারা কাপড় লাগাইয়া যুদি আল্লাহ তুমারে সাক্ষী রাখলাম, আমি তুমার পাগল অইয়া থাকি, যে যেতায় আমার মা বাপ, আইজ আমার বরদাস্ত আইছে না, আমার মরা বাপ তুলিয়া কমেন্টো লেখছে। আল্লাহ, যে আঙ্গুল তুমি দিছো, আপনারারে কইয়ার, কেউরর বিরুদ্ধে কুনতা লাইক আর শেয়ার করতে হিসাব করিও, "حاسبوا قبل أن تحاسبوا", যে ই আঙ্গুলর মালিক আল্লাহ, ইগুর জবাব দিবো, ইগে মাতিবো কিয়ামতর দিন। কিতা আমি কার কুন পরা ডুবাইলাম, কার কিতা করলাম? লক্ষ লক্ষ ভারতর ছাগি আরো দুই তিনগু কমেন্ট যে লেখইন, আমি কুনুদিন মাতিছাম না। হকলতার একটা সীমা আছে, যেগু আমার সামনে ফেস করতে পারতো নায়, কানো আত দি নজরুল ইসলাম যুক্তিবাদী, নাম লইলাম তার, তোর তো ক্ষমতাও নাই রে, আমার সামনে উবাইতে পারতো নায়। তোরে যুদি মাতাই যায় বুলে তিনে তিনে কত অয়, আপনারারে বুঝবার লাগি কইয়ার, তিনে তিনে বেটারে মাতাইছলা, তিনে তিনে কত অয়? আসলে ছয় না, তিনে তিনে ছয় অয় না নি? হে উঠিয়া কয়, "তিনে তিনে ছয় রুটি অয়।" বাদে জিকানি অইলো, "রুটি আবার আইলো কান থাকি ছয় কইতে?" বুলে, "আমার নু পেটো ভুক।" তুমরারে কেউরর বেঙ্গে ফুছের না, ফুছতো না, মাতিও না, ঠিক অইলো না। হুনো, সময় দেখো। দম লও না। আর তুরা হুমাতে দেও। তুমরারে কেউরর বেঙ্গে ফুছের না, হুনো, ফুছতো নায়, আর কেউ আনতো নায়। কেউররে কেউ নিতে গেলে, কুনুখানো আল্লায় কথা কওয়াইতে গেলে, আল্লায় নেওয়া লাগবো, আল্লার ইঙ্গিত লাগবো, অলা নায় নি? আইজকে লাখ নায়। দিও না, এমনি খালি বন্ধ থাকো, চিৎকার দিও না। এই জিনিসটা বুঝইন না, সময় লাগবো নি? ওইটা 200 কই দিরা, আর কইও না, নেক্সট টাইম দরকার নাই, মাত হুনো, আমার মায়া আছে না নি? আপনারা আনা ঠিক বেটি কই আনামাতি বইয়া হুনউক্কা। আমার আল্লায় আমারে বড় দুঃখে আইজ কইয়ার, কুনুদিন আপনারা মিডিয়াত দেখবা ইলা কথা আমি কইছি না, কিন্তু মরা বাপ কবরো উঠনো আল্লার ওলি শেখুল ইসলাম হুসেন আহমদ মদনী রহমতুল্লাহ আলাইহি, যেইন মদিনা শরীফ 17 বছর হাদিস পড়াইছইন, অউ শেখুল ইসলাম সাবর খলিফা আমার আব্বা। কবরো উঠি রইছইন। আমি আমার বাপরে কবরো যেদিন থইছি, রাইত দেখছি খাবে, জন্নতুল ফিরদৌস আল্লায় জাগা দিছইন। অউ বাপরে, অউ বাপরে, বাপে কিতা দোষ করছইন রে? আমারে গাইতে গাইলা। তুমি কমেন্টর মানুষ তো চিনা যায় না, অ্যাড্রেস পাওয়া যায় না। অউ বাপ তুলিয়া কর। গতিকে মিডিয়ার যুগেদি কইয়ার রে ভাই, আমারে দুইটা মারি দিছে আমার বাপ, যেকুনু মানষে কইন না নি বুলে বা, তার মরা বাপ তুলি গাইলাইও না। অউ তোর কিতা আমি বুড়া ডুবাইলাম, হে? আমি সারা মানষরে লইয়া আল্লার গেছে বিচার দিলাম, আল্লাহ, এই আতখানর বিচার তুমি করিও, কউক্কা আল্লাহুম্মা আমিন। আমারে পারলে দোয়া দেও, আমি তো কেউরর গুয়া কাড়িয়া নিয়ার না, ভাত কাড়িয়া নিয়ার না, বর্তন কাড়িয়া নিয়ার না। লক্ষ লক্ষ জনতার হৃদয়র মধ্যে আছি, মানষে মায়া করের, মানষে দোয়া করের। হাছা না নি ভাই অকল? গতবার মাইক জ্বলে না মোবাইল জ্বলে, মাত এখান বাগনর ওয়াজো গিয়াস ভাই গুটো গু হুন্দিয়া গিয়া উঠিছি। আখতা এক মাত এখান আইচ্ছা আবেগী গইয়া, বুঝছইন নি? বাদে ইখান আমি আবার ওয়াজো মানুষ থাকি ভুল অইলাম। আমি উল্টো করছি, আই যেন গোসাইন রেডি অই গেছইন। ইয়ো, ভারতো গিয়া, ভারত থাকি গিয়া আমরার বদনাম, আমরা রেডি অওয়া লাগবো, তানে সাপোর্ট করা লাগবো, সাইজ করা লাগবো। তে আমি যে সময় গেলাম, বেটায় কইছিল, "বাচ্চে সো যা, গব্বর সিং আ রহা হ্যায়।" আমরার ভারতো কইন। হুরুতায় যদি তো আউকি করইন হুরুতায়, তে গব্বর সিংহর কথা কইলে ডরাইন। তে অলা, আমি গব্বর সিং নায়, আমি আল্লার পাগল। যে সময় নদী ফাড়ি দিয়া আর নর্থ ইস্ট মিডিয়াত কইছলাম, আলী আহমদ গুনাগার আইছি, কে কে, I am ready your body। মেকুর লাখান কল্লা আটাইলে এখানে, কানো আছলায়? কানো আছলায়? ইপার হিপারে সাবধান করিয়া দিয়ার, আইজকে কুনুদিন কইছলাম না। আমি আমার আল্লার, আপনারাও আল্লার। আমি আল্লার জমিনো আছি। আল্লাহ তাআলার খাইয়ার, আল্লাহ তাআলার ফিন্দিয়ার উড়িয়ার, সারা বেলা খাইরা উড়ে। আমি কেউরর গলা ডুবাইয়ার না, আমি কেউররে গালি দিয়ার না। ইপার হিপারে যত ছাগি অকল আর তিন টেকি যেরা আছো, বড়র মাঝে কুন্তা নাই, আড়াই টেকি তিন টেকি যেরা, সাবধান হুঁশিয়ার, সাবধান হুঁশিয়ার। कुफ्र की गटगटाहट से इस्लामे नबी बढ़ता रहे। अरे अल्लाह जिसे आबाद करे, कौन मुनाफिक उसे बर्बाद करे। আল্লার নবীজিরে আবু জাহিল মার্কা আবু গুলিন্তে কত চেষ্টা, কত চেষ্টা করছইন। আল্লায় কইছইন, "নবী, আপনে আগুয়াও, আমি তো আছি আপনার লগে।" ওয়া কানা হাক্কান আলাইনা নাসরুল মুমিনিন। আবু জাহিলর নবীজির লগে যেতায় যন্ত্রণা করছলা, ইতার হাশর লাশ অখান অইছে। এখন মানষে গিয়া উবাইয়া আর বইয়া চেনচেনাইয়া পেশাব কররা। ঠিক না বেঠিক? আবু জাহিল খানো, ও আবু জাহিল মার্কা ইতা আছইন নি কিছু এখন? আছইন নি? সাবধান হুঁশিয়ার, হাশরর চিন্তা করিও, একদিন কবরো হুতি রইমু। ইতা বেটাগিরি আর ইতা লাইক আর ইতা কমেন্ট, ইতা শেয়ারে কাম আইতো নায়। আল্লাজির গেছে মুখ বন্ধ অইযিবো, আর আঙ্গুলে জুয়াব দিবো, "অয়, মৌলানা আলী আহমদে তো আমরার কুন্তা করছে না, মানুষটায় ওয়াজ গাইছে, ওয়াজ করছে, কান্দিছে।" আমি বলে, "তে ইতা করলে কেনে?" বলে, "ইতা আমার জ্বলে, আমার ভিতরে জ্বলে, আমারে কেউ নেয় না, আমারে কেউ পুছে না। তুমারে পুছতে গেলে আল্লাহ লাগবো।" আলী আহমদে যেলা কান্দে সইজ্জাত, কুদরতর পাও পড়িয়া, অলা কান্দো আমি, ইনু আগলাইয়া দুই চাইর টুমা, তিন টেকি, আড়াই টেকি, মুল্লাইন্তরে কইয়ার রে, ও মুল্লাইন, ও মুল্লাইন, তুমরা এখনো হুশ অয় না নি? গতবার নু কত বাটপারি করলায়, বলে দেখি ওগুরে অনলাইন করি দেই রে মনে কয়, আর আনতা নায় মানষে। আল্লার জাতে ইগিলা অলা করছইন আমারে, দুইজন মানষে কইয়া আনছইন লন্ডন নিতা, কও সুবহানাল্লাহ। গতবার আইছি 3 মাস থাকছি, ইবার 1.5 মাসর ভিতরে এটা কি বেশি ওয়াজ করি আরছি, কউক্কা সুবহানাল্লাহ। अल्लाह जिसे आबाद करे, अरे कौन शैतान, আল্লায় যারে আগ বাড়াইন, এরে কুনু শয়তান মুনাফিকে বরবাদ করতো পারে না। আমার ভাই অকল, আমার বুজুর্গ অকল, হুনতায় নি আরো শের? আল্লাহ তাআলায় যারে আগ বাড়াইয়া দেইন, যারে, যে কুনু মানষরে যদি তারে ইজ্জত দিতা চাইন, আমরার মাইর ভাষায় কই না নি, আল্লায় ধরইন, আল্লায় টানইন চুলো ধরি উপরেদি, বন্দায় পাও ধরি টানিয়া কুন্তা করতো পারবো নি? পারতো নায়। অউ এক শের হুনো শেখ সাদির, "চেরাগে রাহ কে ইজদ বরফরুজদ", যে লাইট, যে প্রদীপ, যে লেম, যে বাত্তি আল্লাহ তাআলায় জ্বালাইয়া দিয়া মানষর গেছে প্রেমিক বানাইতে চাইন, আল্লায় আগ বাড়াইতে চাইন, ই বাত্তি যদি কেউ কইন, "ইগু কিগে জ্বালাইলো রে, আমি হুদি নিবাই লইতাম, আমি এলাইলুদ্দিনে," চুপ অইয়া যদি হু দে, জি অয়, শের পড়িলাম, "চেরাগে রাহ কে ইজদ বরফরুজদ, কসে কস্তফ জনদ রেশশ বসুজদ।" ইগুর মুখ মুন্ডল দাড়ি মুছ সারা জ্বলি যাইবো। কউক্কা সুবহানাল্লাহ। যদি দুশমনি করি কুনু আল্লার ওলি, কুনু আল্লার আলিম, কুনু আল্লার বুজুর্গর লগে, চাই এনে তুলাইও, গতবার দেখছো না নি? আমি আমার 14 গোষ্ঠী লইয়া গেছি, পড়ার জমানায়, আইজ থাকি 26 বছর আগে আইছি, আমার তিনজন হুকু গিয়াস ভাইয়ে জানইন, সারা খানদান, দাদা অনু, দাদি দুইজন অনু করতো। গতিকে 14 কুটুম আমার আছইন, হে আর কুনু কাম পাইছে না, অগু ফটো মারিয়া আর অউ দিয়া কইছে, "অউ দেখো হুজুরে বাটপারি কররা মাজারো গিয়া", দেখছলায় নি? তার মনে মনে কিতা, "আল্লার খবিস নাপাক, তোর লাখান নাপাক মা বলির চিন নাই নি তোর? হ্যাঁ? তোর লাখান নাপাক অইছত নি?" আর মাজারো আমরা পূর্ব অঞ্চলর সিলেট ডিস্ট্রিক্টর, মৌলভীবাজারর ডিস্ট্রিক্টর মানুষ, আমরা ফির ফিরাকির মানুষ, অলা নায় নি? মাজারো যাইন নি মানুষ অনু বাটপারি করবার লাগি? না আল্লাহ আল্লাহ পাইবার লাগিয়া? অখান তোর কাণ্ড জুগাইলো না রে নাপাক। আঙ্গুল দুগু ফচি গেছে। আমার গেছে মাফ চার এখন, আমার গেছে মাফ চার। ইসলামের শত্রুরা হুঁশিয়ার সাবধান, হুঁশিয়ার সাবধান, ইসলামের শত্রুরা। আমার ভাই অকল, দুখ লাগের, আর মাততাম নায়। আমার ব্লাডর মানুষ, তান বইন আমার অউ বাড়ি মাঝখানো উঠান আর তান বইন, খাইলু বাজগায় মাতিছে। আমি আমার নিজস্ব আত্মীয় কুটুম পাইলে কিছু একটু মুখ ফসা অয় না নি, বাদ দিলাইছলাম সবর করি। হাজাও মাতিলাম না ওরে, বিলকুল মাতিলাম না ওরে। আমি ডরাইয়া ইজা যেতা কমেন্টো গাইল শুরু অইছে। ও আমার আশরাফুল ভাই, ইসলামিক প্রভাব আপনার মিডিয়া অগুলা লাগাইছি। আল্লাহ তাআলা আপনার আরাওয়ারে আর বোয়ারে কবুল ও মঞ্জুর করো, কউক্কা আল্লাহুম্মা আমিন। হাশরর দিন দেখা অইবো, কউক্কা আল্লাহুম্মা আমিন।